歸身好，一息仔毛病都無。 哎喲，老相公啊，你轉來咧！ 轉來了！ 哎喲，來來來，遽兜仔吼，坐下來啦！𠊎兜茶分你。哎喲，來來來，哎呀，遽兜仔將這杯个人參茶食落去。 仰有係人參茶，你毋曉得煮別項个？ 哎喲，你年紀恁大咧，還愛為國操勞？若毋係吼，係𠊎个參茶恁會煮，你仰會百工成事，百病解除？哎喲，仰仔啊！𠊎个參茶有毒个無啊？仰會你食了，就得生病个啊？ 不說也罷了。 毋講啊，𠊎也揣得著。定著吼，係若个牛脾氣又發作，又惹著哪家个大人，又在萬歲面前頭，頭你吼，驚怦怦，人講个啊，硬驚。 欸，毋係恁樣形啊，只因為三歲飯出來的。 𠊎聽明白囉，你懷疑該隻忠言乃是三歲大將華雲龍假冒个啊！ 正係呀！ 萬歲，愛將佢招為駙馬呀！ 無毋著啊！ 過來吼，你設法向萬歲辯明，講佢係假个。 毋會爭吵。 過來萬歲就講吼，係你疑心病重，將你逐出宴席咧。 哎呀！ 哎喲，原來有恁樣个事哦！若係佢三歲个內奸，做了內應，通報三歲个人馬。哎呀，該萬歲，毋係盡危險啊！ 𠊎就係為著此事正煩惱啊！ 哎喲，哦，該大尾就吂前滾，你這細波仔波波滾啊！ 哎，你仰會恁樣講若老公啊？ 本來就係啊，你愛想吼，你年紀恁大咧，毋係二三十歲个後生人，麼个事情該講盡前啊，也無思前想後。你呀，真係三個屁空。 仰般講？ 多滾啊！ 難道𠊎身為朝中个大臣，連講句真話就講毋得了無？ 哎呀，𠊎个老相公啊！日頭三餐也強裝，陪你四十地表。這齣戲啊，𠊎愛看，你愛你昂首唱。 周處長當然愛實話講，難道愛等大敵當前正講係無啊？ 你啊，你真係講都講毋愛聽。 哎呀！ 唉，想𠊎胡巴蘭，本想喊得王子去多用人情，看順續尋個姑娘來做老婆無。誰知啊，𠊎煞壁撞菜，𠊎無緣啊！ 莫非係胡將軍？ 嗯？你係？ 哎呀，𠊎係鍾將軍府中个客人，得知小將軍地到貴地，特別請𠊎來接你到府中好好款待。 哦，原來係恁樣形啊！ 係啊。 欸，不知鍾老將軍佢？ 哎喲，佢有公務在身，無在府中。 哎呀，該就太好囉！ 哎喲，天氣恁冷，愛你來食杯酒，暖暖身無啊？ 啊，酒啊，好啊，好啊，好啊，來去，來去。 落來，落來吧。哎喲。來來來，請酒，請酒。 哎呀，這酒真係好酒啊！ 哎喲，𠊎這可係出名个雙頂酒，上好老酒。食酒，食酒。來來來，好食無啊？ 啊，這酒係好係好啦，可惜啊，𠊎命毋好。 哎喲，命毋好無要緊，食較多兜仔就會好了。來來來，再過食吼，再過食吼。哎喲，來來，再過食，再過食。哎喲，食食食。 想𠊎胡巴蘭，本想喊得王子去多用人情，看順續做得尋個姑娘來做老婆。誰知啊，𠊎無恁好運哦，全部啊，分該隻花明月个搶忒去啊！ 花月亮。 你毋知佢係麼儕？ 毋識，聽都無聽過。 哎，好，好，好，該就好咧。唉，𠊎有兜仔心內話，𠊎無講出來啊，𠊎毋會爽快呀。古書國王个下旨意，明記中人領情去，誰知經過解散時，一群將軍性命來保衛。𠊎摎王子心著急，驚怕性命會無忒去。兩儕避走到營場尾，原來係陝西个軍師劉伯溫，嚇得𠊎三魂七魄係滿天飛。 劉伯溫，摎你兜講了麼个東西？ 佢啊，唉，原來佢早知𠊎俚到這位，兩國聯姻合兵哩，愛𠊎兩儕配但是大山西，愛𠊎陪伴中年紀，千里路途係到這位。 毋著啊，你講吼，該劉家文愛中人暫時戴佢个山西，仰會又有一個中人千里路途來這位？ 𠊎無講你毋知，其中就係有玄機。真正个中人大山西，假貨个中人在這位。 啊，該假个中人，他是誰呀？ 哎呀，佢毋係別人，佢就係山西个將軍華雲龍啊！ 得知內情，好心驚啊！嚇得切身無聲響。原來相公看得真啊，強強來看佢啊，老相公，遽來喲！ 𠊎早早就聽得一清二楚了。胡八蘭。感謝你親口講出這其中个計謀啊！ 你，你係中定邊中老將軍，該你係？ 𠊎係佢个老姐，佢係𠊎个老爺。 你毋係有公務在身，佢仰會來到這個地方啊？ 𠊎早早就踮在後堂，就係等你親口講出實情啊！ 𠊎表白事，𠊎表兵破了，𠊎命要爛咧！哎呀！ 相公啊，既然公子係假，該幫你講做，豈不是？ 哎呀，壞了，今日就愛拜堂成親啊！ 哎呀，壞了，來毋掣咧！ 𠊎黏時就帶佢到萬歲面前講出實情，捉到該隻反賊華雲龍。 哎呀，𠊎壞了，該劉將軍有講過，𠊎若係將事情講出去，𠊎自家也會無命。𠊎這下係打一個你，放兩個屁，𠊎前功盡棄啊！對了，你呀，做毋到𠊎个啊！𠊎這有新衫、600文，送分𠊎个遁地鐵靈丹啊！係𠊎食落去，你就做毋到𠊎囉！哼！嘿嘿，𠊎先走了。嘿，你走啊，你走啊。恁痛啊！這毋係救命个鐵靈丹，這係該隻劉有頭送分𠊎个催命丹啊！ 死毋得啊！好啊！看來這步棋，係該隻妖道劉伯溫為老夫所下的呀！ 相公，這是何意呀？ 想毋到，該妖道劉伯溫早早料想，老夫會利用胡巴蘭來識破假王子的身份，故所賜他一粒毒藥彈，分𠊎死無對證，愛𠊎君臣兩人內戰一場，佢好企高山看馬相踢。依我看來，公主摎假駙馬萬分拜託，眼前最重要，愛保護公主要緊啊！ 毋愛爭吵，遽遽去吧！ 請了。走啊！失罪了。哎呀，且慢呢！且慢！這宮門內院，老夫若係闖入，萬歲怪罪下來，𠊎愛如何是好？罷了，罷了，不如先見了萬歲，再作討論呀。且慢啊！且慢啊！此時若不進宮前去，公主豈不危險？這，哎呀！ 哎，這毋係中路將軍嗎？ 原來就係陳公公了。 老將軍，你不在前殿飲酒，仰會來在這後宮內院啊？ 陳公公，我乃是為著北漢江山來的呀。 哈？駙馬若係冒名頂替个啊？ 陳公公，事關國家大事，怎奈事態緊急，𠊎企在宮門之外是苦無良策啦。 老將軍乃一國之忠良，𠊎雖然相信此事，但後宮宮規森嚴，你也不好從你啊。這，奴婢有一計在此。 有何計策，快快講來呀！死了代代做將先，虎口幫啊膽愛大，尋方伯个就來做戲。